គ្រប់នឹងជំរាបសួរអតិថិជនទីគោរពទីឡើងអ្នកនាងបាទថ្ងៃមកទស្សនារថយន្តដែលបាទទើបតម្លាក់ចូលសុកថ្មីបាទ Toyota Alphard ឆ្នាំ2018បាទជាប្រភេទកៅអីដើរកណ្ដាលបានបាទហើយឡាននេះជាប្រភេទ option ខ្ពស់បាទជាប្រភេទ hybrid system បាទសំចៃមែនតើហើយចំពោះបាទនេះបាទនៅផ្នែកខាងមុខហើយមាន sensor អាចជួយ parking auto សបកកង់ថ្មីបាទ unlockថ្មី4គ្រាប់បាទ delay ថ្មីសបកថ្មីតែម្ដងបាទឡាននេះស្អាតបាទហើយភ្ជាប់មកនៅជាមួយនឹង hybrid system បាទមានបាឡាំង sport បាទបាឡាំង sport បាទទ្វារ auto សង្ខាងបាទនេះមកគ្រឿងនេះបាទជាប្រភេទកៅអីដើរកណ្ដាលបានបាទប្រភេទកៅអីដើរកណ្ដាលបានហ្នឹងវាងាយស្រួលជាងបាទព្រោះ exclusive lounge គឺបាទគឺយើងអាចដើរចេញចូលតាមបន្លោះកណ្ដាលនេះបានបាទអ្នកខាងក្រោយក៏ចង់ចុះអ្នកកណ្ដាលយើងបាច់ចុះទេប៉ុន្តែបើសិនជា exclusive lounge បាទអ្នកខាងក្រោយត្រូវចុះដែរអ្នកកណ្ដាលនេះក៏ត្រូវចុះបាទមានភាពខុសគ្នាកន្លែងហ្នឹងបាទនេះផ្នែកខាងក្រោយយើងបាទផ្នែកខាងក្រោយយើងបាទក៏មានបាទទ្វារអូតូដូចគ្នាបាទទ្វារអូតូខាងក្រោយបាទហើយខាងក្នុងគឺនៅថ្មីស្អាតចឹងតែម្ដងបាទនេះស្បែកពុកស៊ីនបាទគឺមានអ៊ុតបាទអ៊ុតជាប់មកអញ្ចឹងតែម្ដងហើយស្បែកពុកបាទហើយចំពោះខ្នើយកដាលអីបាទអត់តន់បកថង់ទេនៅថ្មីស្អាតមែនតើអែមរេសនៅផ្នែកខាងក្រោយអីនៅថ្មីនៅស្អាតបាទហើយឡាននេះសាច់អញ្ចាំងអីអីគឺនៅផ្លឹងរីដូខាងក្រោយបាទអូបលើលើដបូលបាទអានេះហៅអ៊ីក្រួយនៅលើដបូលហើយមានសាប់នៅផ្នែកខាងក្រោយដូចគ្នាបាទតែនេះបាទឆ្នាំ2018ដល់19វាមានលើកាមេរ៉ាក្រោយបាទយើងអាចវីយូកាមេរ៉ាក្រោយមួយទៀតបាទឥឡូវយើងទស្សនានៅផ្នែកខាងក្នុងបាទទស្សនានៅផ្នែកខាងក្នុងបាទជាប្រភេទតាប់ឡូស៊ីន original បាទរបស់ Toyota Alphard តែម្ដងបាទធានាជូនបានហើយចំណែកអញ្ចាំងទ្វារវិញភ្ជាប់មកនៅជាមួយនឹង memory seat បាទឲ្យហៅភាសាខ្មែរយើងហៅតែអង្គចង់ចាំនៃកៅអីបាទអាច set បានចំនួនមនុស្ស3នាក់ហើយកញ្ចក់ក្តោបអូតូបាទមិនញេភ្ជាប់មកនៅមួយ surround sound JBL បាទហើយ option នៅខាងមុខបាទគឺមាន Wi-Fi Auto អានេះផ្ដាច់បាទផ្ដាច់ទ្វារអូតូបាទនេះភ្លើង AC 100ដែលបងបងនៅផ្នែកខាងក្រោយគាត់អាចដោតសាជាមួយនឹង laptop បាទគាត់អាចដោតសាជាមួយនឹងឆ្នាំងបាយអីអីគាត់យើងអាចដោតប្រើបានបាទហើយនេះវិញជាមួយនឹង sensor អាចចូល parking auto បាទហើយភ្លើងពេលយប់មានភ្លើងភ្លឺបាទភ្លឺអូតូនៅពេលយប់ដូចគ្នាបាទនេះរ៉ាដាកន្លងផ្លូវនេះរ៉ាដាខាងមុខបាទពេលមានឧបសគ្គនៅផ្នែកខាងមុខអីគឺវាអាចជាន់ប្រាំងអូតូបាទហើយទ្វារភ្ជាប់មកនៅជាមួយនឹងទ្វារស្លាយមានជាមួយនឹងរីដូចំហៀងដូចគ្នាបាទហើយជាមួយនឹងប៊ីតុងចុចកៅអីបាទចុចកៅអីគឺយើងអាចចុចបញ្ជាពីខាងនេះទៅបានដូចគ្នានេះបាទទៅមុខទៅក្រោយបាទប្រឆេះមើលហើយចំពោះ function ឆ្នាំ2018នេះបាទគឺវាខុសជាមួយនឹងឆ្នាំ2017ច្រើនមែនតើបាទដូចជាបាទនេះ option បាទ sensor បាទ sensor មួយជុំកាមេរ៉ាបាទកាមេរ៉ាមានផ្នែកខាងលើនេះគឺជាប្រភេទកាមេរ៉ា view បាទកាមេរ៉ា view ហ្នឹងពេលដែលយើងអត់ត្រូវការប្រើបាទយើងចង់មើលជាកញ្ចក់ធម្មតាបងបងអាចចុចអញ្ចឹងមកបាទអាចកាច់មកអញ្ចឹងមកពេលបងបងមើលជាកាមេរ៉ាវិញបងបងគ្រាន់តែចុចអញ្ចឹងមកគឺវាលោតជាមួយនឹងកាមេរ៉ានៅផ្នែកខាងក្រោយហើយចំពោះ sensor បាទ sensor អាយ៉ាចូល parking auto ហ្នឹងគ្រាន់តែយើងដាក់លេខអាយ៉ាមកនេះវា search រកកណ្ដូដែលសម្រាប់អាយ៉ាចូល parking ឯងពេលដែលយើងចុចហ្នឹងទៅបាទវា search ឯនេះអញ្ចឹងឥឡូវវាមើលទៅខាងក្រោយហ្នឹងវាអត់មានចំណតសម្រាប់អាយ៉ាចូល parking គឺវាលោតបាទលោតunbelievable បាទអត់មានទេអត់មានចំណតសម្រាប់អាយ៉ាចូលទេបាទហើយទៅផ្នែកខាងមុខយើងបាទនេះវិញ outside បាទកម្រិតអង្សានៅផ្នែកខាងក្រៅបាទ36អង្សាបាទពេលល្ងាចម៉ោង5ជាង76ឯនៅ36ទៀតបាទឥឡូវមេឃរៀងក្តៅមែនតើហើយចំពោះ option បាទគឺយើងមានបាទមានជាច្រើន option បាទនេះ line control បាទ line controlsteering axis បាទនៅមាន option ជាច្រើនទៀតបាទហើយនេះវិញ sensor parking on off បាទនេះពេលអាយ៉ាចិត្តប៉ះអានេះ radar ខាងមុខបាទជាន់ប្រាំងបាទនេះយើងចង់យកចិត្តយកឆ្ងាយបាទយកចិត្តបាទចង្អើចិត្តចង្អើឆ្ងាយសម្រាប់ជាន់ប្រាំងអូតូពេលយើងត្រូវការបិទបាទយើងត្រូវការបិទយើងបើកអីយើងអាចប្រើនៅក្នុងនឹងបានទាំងអស់ជាមួយនឹង counter ហើយនេះវិញបាទគឺជាមួយនឹងបាទ
ba chỉ mùi nâng option và chén nì vinh ba cứ chập khẩn út chăng dễ thay chập là bươn đôi chăng dễ thay nơi plate nhà nơi plate nâng chấn ba đôi cột ở hột ban thầm là 30 km cái đạp plate nhà chập 30 km lan đứng cả chập ba chập chúng mình đang phát sinh nhà đang thấy viên đang lớn ba lớn nơi cái lạnh nỉ lớn nơi cái lạnh nỉ phèp mà dương khắp lời nước hot ban đã xám sấp rồi có 80 tỷ bàn chân như sùn mình tên sùn mẹ bông bông ba hot tơ tam và đá khe đã phơi để cọt miên ba miên chỉ mùi nâng chập là bươn ba chân bị ai chập phèp dương được không nâng ban được khi nia hay chỉ mùi nâng nano ní cứ chỉ một sân một sọt chal ba sọt chal nước không lan ba chọn ba đây chỉ mùi option original và viên mao tại mặt đòn hay chỉ mùi nâng function ní vẫn cứ chỉ function đôi chỉ mùi nâng plung tập bộ ní ba ní plung tập bộ dương ba được bong bong này sải bò ping ping ấy bà dương ai bắt đầu tam ở đồng rời ca bong bong thật bong bong chạy sải bà ní bò bò để dương trắng đố hay miên chìm mùi nương tràn chìm rời mình tên sẹp ai bong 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 chơi rồi hay bò nắng sẹp trang gì thép pin đập bò nắng về đập bong bong chơi rồi cứ dương ai miên bị tông chật bà bắt đầu bị con mình nhẹ bị khang một nương còn tơ bị khang một nương tay cả bán dương ai bắt đầu bị nương khang khỏi cả bàn hay nị vĩnh cùng rập lử phlương ba đập phlương để dương bắt đầu mình nắng á ba nị trai nị sai ba trai nị sai hay nị vĩnh cùng rập sang dương để nơi không stand sang dương nơi chất bẹ cả đà lưng ai cột ban pì rồi sai sập buôn cả lỗ tiền hay nị ở vi chạc à coi ba chạc pì một sân tờ coi đi còn tờ cả lỗ xem pì giờ dương hột từ hay mình kẹ xem đẹp đạo bên ta bà bông bông hay ở chùa mùi nâng sà rào sao mình nhé dương có miên sà rào sao chùa mùi nâng chê bị ơ lưu khí hay chùa mùi nâng ở lê dương có miên ở hồ bà hồ xa mẹp ở bê đầy dương chụp stop chụp ấy dương ai phở chùa mùi nâng hồ nâng bê đầy dương chọn phẻ tới bà dương phở lãng chương tới cứ vi chụp bàn chụp tầm ở đồn hay ní chùa mùi nâng EV mode hay nâng Eco mode bà miên mode P xa mẹp ở phở phẻ lưu khí hay những chùa mùi restart cả đại cho cốt cả dương miên bà hay chấm pua cái ấy vinh bà cái ấy dướng cái dương miên cái ấy cái đáy cái ấy thì chia bà thằng này thì chia thằng này cái đáy bà bởi chân em bị phong đậm pearl dướng bà chỉ tu tới chân em bị phong đậm pearl cứ miên tại cái đáy tệ miên thì chia tệ chấm pua bị phong đậm bấy bà miên thì chia miên cái đáy hay chấm pua cái lạnh kẹ bà cái tôi bởi ấy bà cứ chẳng vậy tha cứ nóng xin bà xin đô chùm môi nâng chuyên xin bà rù xin dân hà lấy tụt nè nâng phần này khăn khối bà phần này khăn khối chân em bị bọn đầm bởi dân khô bị chân em bị bọn đầm bớt cứ ai kia khá bà này vẫn cứ lạnh đôi đọt laptop bà AC mà rối đã ai dân ai bà bạc bà hay chùm môi nâng khăn khổm ní cứ dân mình đôi HDMI bà HDMI nâng xùm nhập con bông bông có chân đau chùm môi một tơ lên game lên ai chọc chùm môi nâng đai game anh ấy vinh bà dân ai chụp chỉ mỗi lần đôi audio bà dân ai đào lên địa bàn anh ấy vinh có ai bắt đầu chỉ mỗi lần AC mà rồi bà mà pon phải mỗi bạt bà đôi khi này ai đào chỉ mỗi chân năng bài các bạn đào trả từ sao các bạn laptop các bạn bà tam bông bông phở phải chạy đài bà anh ấy vinh DVD nó phải khang lỡ bà anh ấy bây giờ dân bà tele xem đẹp chia DVD nó phải khang lỡ hay chúng tôi chân năng people đầm bảy bà chân năng people đầm bảy cứ admin ít khỏi nơi chuyên stem thế cứ miễn ít khỏi trong cả đá lên tầm mặt đồng bà trong bị khỏi DVD tầm mặt đồng ní chứng trực bị chia bà ní chủ nục một này khang khỏi bà hà ná lâu sau để vẫn xuất xa lên khang nông lan nâng cứ việc chọn mà nơi chỉ muốn được original là VMA tầm mặt đồng hay chấm pua ở chân em pi pon đầm bảy rồi pi miễn option đi phong đá bà đầm rổ trứng bà đầm rổ trứng dướng bà đồng rổ chướng những chụp việc hàng đi bên bông bông sủi mờ cứ dân ai chụp chia ban đại ô tô mà tích tam bát đòn bà chụp chia ban đại ô tô mà tích hay chụp vui nằng ai khnô bà đi bên phượng mờ sập hờ bà chụp pô chân em pi pon đầm vẫy bà vi lơ đi phượng mờ sập hờ ní bà phượng mờ sập hờ nắng sẹm phượng nắng dân ai cắt cái tam dân ai cắt cái tam mờ bông bông phở phải chạy style hay ní nè miền công tạ nơi cái này tầm mặt đồn bà công tạ nắng đó nè về để dân chơi tới bà dân ai cả lẹ bàn là hồ tạ đọt bay và lử bà này và lử lử kháng bà lử tích chân năng tiết bà lử tích mình tén bà bật chào tầm mặt đồn bà dân ai phở bán hay chùm mùi nâng dân miền chùm mùi nâng
បាទ function កម្ដៅក៏អីបាទពេលដែលបងបងជីទៅផ្លូវឆ្ងាយបាទចុករយចកេះចុកឆ្អឹងខ្នងអីបាទបងបងអាចចុចជាមួយនឹង function បាទកម្ដៅក៏អីនេះបានហើយក៏អីគឺមានសដោកជើងបាទសដោកជើងចុចជាអូតូហើយនឹងអាចផ្ដេកចឹងបានហើយមានរីដូនៅពីចំហៀងបាទអាកាសធាតុក្ដៅនេះដូចឥឡូវនេះយើងចាំបាច់ប្រើមែនទែនរីដូហើយ surround sound ក៏ភ្ជាប់មកនៅជាមួយនឹង surround sound JBL ដូចគ្នាហើយចំពោះផ្នែកខាងកដាលយើងក៏មានតុកបាទច្រឡោះដែរកដាលបានមែនតែវាមានតុកពេលដែលយើងត្រូវការប្រើដាក់អាវ៉ាន់នេះយើងអាចបើកតុកបានហើយ cup order មានចំនួន4បាទតុកនឹងបាទហើយពេលដែលយើងអត់ត្រូវការប្រើយើងអាចបិទចោលបានដូចគ្នាហើយយើងច្រឡោះដែរបាទយើងអាចដើរមកក្រោយកូនបងបងអាចដើរទៅមុខទៅក្រោយបានដោយខ្លួនឯងងាយស្រួលមែនតើនេះបាទហើយចំពោះរីដូវិញក៏មាននៅផ្នែកខាងក្រោយបាទនេះរីដូពេលដែលយើងត្រូវការបិទបាទពេលត្រូវការបើករីដូនេះមាននៅផ្នែកខាងមុខនៅផ្នែកខាងក្រោយអេបើការពារសុវត្ថិភាពអីគឺមាននៅផ្នែកខាងលើនេះដូចគ្នាហាភ្លើងដែលខ្ញុំនិយាយជូនប្រាប់បងបងហ្នឹងគឺយើងអាចបដូរនៅនេះបានជាមួយនឹងភ្លើងដបូលបាទដាន12ពណ៌បាទបានចំនួន12ពណ៌ហើយសិនជាអីក៏យើងអាចស្រេនៅផ្នែកខាងក្រោយនេះបានដូចគ្នាហើយក្អីបាទគឺគាត់អង្គុយបានយ៉ាងងាយស្រួលហើយផ្នែកក្អីផ្នែកខាងក្រោយឯនៅថ្មីនៅស្អាតមែនតែនធានាជូនបងបងបានឡានស្អាតហើយដបូលផ្កាយយើងបានរៀបចំរួចគ្រាន់អស់ហើយហើយសិនជានៅផ្នែកខាងក្រោយឯតិចល្អមែនតែនឥឡូវយើងអាចដើរទៅមុខវិញបាទបានដោយសារតានេះវាជាប្រភេទក្អីទូចក្អីដើរកដាលបានហើយទស្សនានៅផ្នែកតាប់ឡូរបស់យើងឡានគឺនៅថ្មីថ្មីស្អាតអញ្ចឹងតែម្ដងហើយទីទៀតយើងនឹងនាំអារម្មណ៍បងៗទៅទស្សនានៅផ្នែកម្លុកម៉ាស៊ីនបាទហើយចំពោះតូតា Alphard យើងក៏យើងមិនមែនមានតែមួយគ្រឿងនឹងដែរបាទយើងមានបាទនៅ Alphard ឡើងទៅ LM ហើយនេះជា Wagon ឆ្នាំ2011 AMG បាទ Audi Q7 ទំកាត់ចូល Stock Ship Gladiator បាទ Rolls Royce បាទបាទមានពណ៌ខ្មៅនោះបាទសម្រាប់លក់ពណ៌សសម្រាប់ប្រើបាទអត់លក់អីណាឥឡូវយើងទៅបើកមើលម៉ាស៊ីនទាំងអស់គ្នានៅថ្មីស្អាតប៉ុណ្ណាបងបងអញ្ជើញទស្សនាបាទនេះម៉ាស៊ីនបាទដូចបាទដៃនៅលើសម្ាងនេះអីកម្រនៅផ្លឹងផ្លឹងស្អាតស្អាតអញ្ចឹងបងបងឲ្យស្នាមភូជិញពីរោងឆាក់ឯងនៅមានទាំងអស់ធានាជូនហើយអត់មានបាក់ជើងបាក់ដៃអីទេចំពោះផ្នែកជាងបាទហើយជាងគឺជាប្រភេទជាងបាទ original បាទដោយសារតែមួយគ្រឿងនេះជាប្រភេទឆ្នាំ2018អញ្ចឹងបាទមុខនេះគឺជាមុខឆ្នាំ2018ចំតែម្ដងអញ្ចឹងបាទបងបងដែលចង់បានបាទឆ្នាំ2018តែមុខបាទចាប់2018រហូតដល់2023គឺរូបគ្រឿងដូចគ្នាគឺអត់ខុសទេបាទអញ្ចឹងបងបងដែលមានចំណាប់អារម្មណ៍បាទជាមួយនឹង Toyota Alphard យើងមានឥឡូវនៅក្នុង stock 3គ្រឿងអាខាងក្រៅនេះឆ្នាំ2017បាទ17ហើយ S class នេះបាទទំតម្លាក់ទូទេពងរៀបចំឲ្យភ្ញៀវបាទភ្ញៀវកក់លុយហើយបាទ Audi Q5 បាទ G-Wagon ឆ្នាំ2011បាទ AMG បាទអាប់គ្រឿងក្រៅហើយនៅគ្រឿងក្នុងអញ្ចឹងអត់តន់ផុសជូនបងបងមើលពេលដែលយើងអាប់គ្រឿងក្នុងហើយទៀតបាទបានយើងផុសជូនបងបងបាទអញ្ចឹងកុំឲ្យបងបងបាទតែសួរថា stock មានអីគេខ្លះតែឥឡូវបងបងបាទអញ្ជើញទស្សនាមើល stock ដែលយើងមាននៅក្នុងដូចមានការរៀបរាប់នឹងហើយឡាននឹងមួយចំនួនទៀតដែលអត់តន់ហៀអឺគួយខ្វល់យកមកក្រាស់បាទអញ្ចឹងបងបងដែលកំពុងស្វែងរករថយន្តស្អាតស្អាតរថយន្តដែលមានគុណភាពតម្លៃសមរម្យកុំភ្លេចក្រាស់ W63 បាទអរគុណច្រើនជម្រាបលាជួបគ្នានឹងការ live video ក្រោយៗទៀតបាយបាយ